아금 청정수 편히 간노다 공헌 시장전 일일무수레 호호 음바라 아미 호호 음바라 아미 호호 음바라 아미 지심기명래 시장원찬 이십삼전 지위여래 대불 지심기명해 유명여 저 태권본전 지장도 삶아 이십삼전 지심기명래 자우보철 토명전자의 무덕기 이완은 시장대 성리실력항하사 그슬란진 겹몬첩내 일년간 희진첩 무량사과 일시기명래 이십삼전 지구 남성뿅 백천만금 난조 악은 문전 특수지원 내열의 진실어 알기에 법장비나 오엄 마라나 마라다 오엄 마라나 마라다 오엄 마라나 마라다 여시안문 나사원일 시에 부리제 도리처 안나사위모설법하시니 시에 십방무량세계요 불가설 불가설일 제재부라이 급대보살마하사리에 대지 폐하사 찬탄나사 대여서 가문니 불이의 능허타각세에 현불가사에 대지에 신통여가사 조법강강중생나사 지구락급이라 하시고 강경실자하야문시세전이여 신을시시해 혈액에서 암소하시고 황백천만억히 광명문하시니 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 광명운가 대찬탄 광명운 이르라 악녀여시던 불가설 광명운이 아시고 우출종종림 요지 엄마시네 소위단 바람이름과 시라바람이름과 찬재바람이름과 피리야바람이름과 손바람이름과 반냐바람이름과 자비엄과 희사엄과 헵탈엄과 무루엄과 지혜엄과 대지혜엄과 사자후엄과 대사자후엄과 운대엄과 태우는 내옵미라 출려시던 불가설 불가설이미에 하시니에 삼바세계에 급타까한 국토 여 무량억출렁미신도 떡집도 토리천공아니 소위사천왕천과 도리천과 수염만천과 도솔타천과 화락천과 타화자재천과 범중천과 범보천과 대범천과 소광천과 무량광천과 대엄천과 소정천과 무량영천과 해변정천과 복색천과 호개천과 광과천과 음식천과 무량음식천과 음식과 실천과 무상천과 무번천과 성전천과 성전천과 선년천과 색구경천과 마해수라 천과 내지비상비비상천천과 일체전중과 용중과 귀신등중으로 실내 집회하고 부유타반국토가 사바세계에 희신과 강신과 하신과 수신과 산신과 지신과 하천티신과 묘가신과 주신과 야신과 공신과 청신과 음식신과 초목신과 여시등신도 그리 집회하고 부유타반국토가 사바세계에 제대기왕하니 소위양목기왕과 담설기왕과 담장기기왕과 대교한 기왕이엔 여시등기왕도 그리 집회하니라 이 시에 서가문이 부리 군분수 사리법왕자 고살마살라사대 여관실세 제풀보살급철료왕기신과 자세계와 타세계와 자국토와 자국토야 시급네 집회도 도리천자고야지 수보암수 사리백불어 여완나사대 세조나야 신여왁으로 청거부할 주탁이라도 불렁붙지하리라 불고문수 사리하사대 오이 불안으로 간네라도 유부진수하나니 찬흥계 시지장보사리 구헌겁네 아이도 당도 미도하고 이승치당 이승치라 문수사리백불어 하사대 세조나야 과거의 과거의 구수성건 나야 구해질 세무불소 헛나고 육당임수 인화에 송파선문과 천룡팔구와 그 미래의 세중생 등 문수여래 성실지어라도 피리허여 가며 설사정수라도 미면 흥방한 희니의 유안 세조는 강설립장 보살마 설의 인지작가 행하며 입합은 하이 인흥승치부자 허이사 소세 불고문수 사리하사대 비하이 삼천대천세계에 소유초목 총림과 도마죽기와 산수기지어 일물일수로 자개항하하고 일항하사일사로 일개하며 일개진네 일진으로 일급하고 일급진네 서적진수로 진충이급하여도 시장보살 시장보살 중십지 과위 희례가 천배다 상녀던 하왕 시장보살 이제 성문벽지 불지 오리 문수사리여 차보살의 신서헌은 불가사의 한미야 미래새끼 두 선남자 선녀인이 문시부 살명자 하곡 단단 크나 혹천네 크나 호아 진영 크나 호아 콩냥 크나 니지지 화강노소 칠영상 하며 시에 느안당든 백만생의 삼십삼천나야 동불탁도 하나니라 문수사리여 시지 장보살 마하 살아나 가거에 구원 불가설 불가설 급전에 시대장 자자니라 시세 유불하시니 호활 산자 군신구여 만행렬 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 시니라 시에 장자자 연불 상호 청복장 마하 고희문 비불 아사대 자카 행원 나사이득 차상이시니까 시에 산자 부안 신구 조왕 만행렬 가 부장자자 하사대 대협준 자신인 대당수 고안에 도탈일 최수구 중생 하라 하신하니라 문수사리야 시에 천자 자가 인발 선하 대학금 진 비례 시 불가 계급의 위시 최고 육 도중생 하야 광설방 변하야 징령 해탈 나여야 야자신도 방성 불토하리라 하고 이시로 여피 불전에 입사대원 일세 구간 백천만억 나요 타 불가설 급에 상리부 살이니라 하여 과거 불가사의 하성 지급에 시세요 볼라 신의 호활 각하정자 제왕 여래요 기불 순명한 삼백천만억 하성 지급에 시세요 볼라 신의 호활 각하정자 여래요 기불 순명한 성경 하구 행주자와 제천의 시호 이리 기모하 신사하야 상경 상부 그늘 시시해 성녀 광설방편하야 군유 기모하야 영생 전경 이라 이차련모 는 비전 생신 기라가 불구 명정하야 혼신해 타제요 무관지 여간 이라 시에 바람문여 지모 제세에 불신 바라 개당수 엄마야 필생 악체 하고 수매 가태가 야광고 향화에 급제공고 하야 어설불 탑사에 대흥공냥 다가경과 화증자재와 확렬해 하니 기영상 이 제일사중 이나 소하위 억니 탐문 피비한 날씨에 파람 훈여가 천례 용용하고 백생 경항하야 사자 음려나 이때 불명 대각 이라 구원 지지 하시니 이 악재 세시를 안모 사우에 탁래 무언 부리며 안필 지져 서니라 시에 바람 문여 수원 양고하야 천년 여래를 니 울문 궁중성 아름자 승녀야 문지비에 하라 야 금시에 여모 짓고 저 하디라 바람 문여 학창 양고하야 이백천날씨 하신 덕어로 강하 우려 니가 아자 실모 이래로 주야 어렴 못때무처 감흔지 못생기다니 다시 궁중 휴승 나야 제보 연날라 시여 소천내자로 각각 광경자 제왕 여래르니 천장 노가 백억 백억 상정 중생 직원 이라 고래 고시안 어라 파라문 혀가 문자 승리하고 그 신 정장 바하야 시절 개선 이연 사오 구시안 양구 방소 하야 이에게 콩알 원불 장민 하사 솔솔 고시안 가사 악한 신 심의 장사 불구 이연 하니라 시에 각하 정자 재활 혈의 가 고성 연발료 공량 필라 고해 단조 반사 하야 단자 사유 진영호하며 죽당진모소생 거처한 이란 시에 바라문여 신내부리하고 죽게게 사하야 이영목으로 탄자여왕과 과정자 제왕여대하며 격리리리알라 다르니 올견 자신이 도에 변변하니 각수 용기하고 다제약수 호대진부 철신으로 비주행상하며 통서치축하고 견제남자 혜연 백천만소가 출몰해줍니라 비제약수의 쟁취식담하며 우건야 처하니 기엄리에 가기하야 복다수다한나며 다적 타뚜라구하 외출라야 이영려하구하야 굳지 제희나야 사건 악수하며 부처벗고 가며 두족상체리 기엄리에 만유라에 불강기시드라 시에 바라문여는 희엄불려 꼬로와 자연무그러니 휴일기왕하니 명왕부뚝이라 개순의 영암며 백성열와 알선제라 오사르한 하연으로 대차인의 가시 바라문여가 홍기왈왈자시 아처인의 깜부도기에다 발찬시대 철리산섬연질 중예다니 성녀문날 문치리지 내 지옥재중이라하니 시사실보와 무더기에 타발실류 지옥이니다 성녀문날 하글문날 도소와 무더기에 타발 약비위신이며 육수엄력이니 비차이사며 안중불렁도 다니다 성녀문날 하연으로 인내용비하며 다재재인과 급인 낙수이니가 무더기에 타발자신함여 부제 도학중생아 신사지사로 애경사 식구리엘 한대 무인계사위작공덕아야 국발곤난하며 생시에 후무선인 일세당 거부한 업소감지요 아카야 자연선도차에다니라 혜통신만 유수네 후휴일에 하니 기고 백차하고 피해지덩에 후휴일에 하니 기고 부베라 삼먹하니 기소초가 밀세공업해 하니 기처시야 닿니라 성녀문무 기왕붙어갈 지옥은 하제요 무더기에 타발삼에 짓네 난 시대지옥이라 기수백천일어 대각각 차별하니 소외 대자는 안구요 십팔나고 자유백하니 오또기에 무량하며 자유천백하니 영후병고하다니다 성녀문데기왈왈 험모사레해 미고하야 부지훈시니에 당기아체니에 거에 기왕니 무언 성녀와 할부살지모는 제생네 석파행업이니까 성녀다발 한모는 사견을 하기에 삼보하고 서로 잠신이나 승무불경하여 서니 사수일천이 나이미에 하처단니 무더기 무언 말부살지모는 성시하던고 성녀다 발라부 한모는 고에 파랑은 정니니 부어는 시라 성녀요 모호는 열제리에 니다 무더기 합장하고 게보살와 흥성자느 각바나 사무제 후어 비련 하소서 열제리에 처연 생천 이래로 경건 사미로 안하니 성녀 순지자 이모 설봉 수보 가야부시 각각 정자 제왕 여래 답사하니 이예요 보살 진보 덕탈 지옥이라 흥시무가 내 차에 일제이니 실덕수라 가여 구동생을 잇니다 기왕이 흘리래 합장 이태연 그림바라 문여 신념 공기하여 어차사이 하고 편어 각하 정자 제왕 여래 탑상지 전해 이봉 서원 나 대원 나 지예 미래 급토라 흥요 재고 중생의 알광설방편하야 사령의 탈이라 하니라 불고문수사리하사대 시기왕 후덕자는 당검제수보사리 시오바라문녀 자는 주억치장보사리시니라 이시에 백천만하 불가사이불가사이불가량 불가설무량하성기의 생계 소유지옥처에 분신치장보사리에구레 하야집제토리천공하시니 여래신력구로 가입한 년에 아여대도 아케타라야 정음도출자였가요 처음만은 나요 다수라 공지항마하고 내공양불하시니 이재에 동네 등변은 안개에니안 시장보살교와 하야영불태전의 욕따라 삼략삼보리라 시제중등의 구원급내로 국양생사하야 욕도수고하야 잠무휴식아타에 시장보사리에 광대자비심서원고하러에 각기과중하고 이제토리에 하야심해영여가야 천만여대하고 목불담사하니라 이시에 세존이 서금색배하삼아 피천만여불가살불가살불가량 불가설 무량하성지에 세계제와 시엔 시장보살마살정하시고 이장시아나사대호호타각세에 교하여시강강중생하야 영신조보하야 사사기정이나 신녀이리나 상계약습이라오 역군신천백구아 가사광설방편하나니 욕려 희건험문다신수하고 욕려성만허안근개성체하며 욕려암두넌과 반기하고 욕려업중허안불생경하하니 여시등비중생이 각각 차별일세 욕신도탈라데 욕려남자신하며 혹현여인신하며 혹현천영신하며 혹현기신신하며 혹현살림천문가 하지 천정하여 위급의엔나사실계로탈라며 혹현재석신하며 혹현포방신하며 혹현전영왕신하며 혹현극사신하며 혹현국왕신하며 혹현지부신하며 혹현 한속신하며 혹현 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 세아우바니 신관익이 성문나한 벽지 불보살 등신하야 이 화도하야 하고 피담불신으로 덕정기신인 히라여간 오르그대 금고도 탈려시던 한화강강한 최고 중생이나 기온 미조복자 수고보원하야 약탈같이 하사 수대구시에 여당 넘념어제토리천궁하야 금붙여가고 여항 사바세계로아지 비룩철세 희례중생예 실사해탈하야 연기제고 개하고 후불수기하라 이시에 제 세계화신지장보살이 공복일형하야 지구에 전하며 이백불은 아대아종 구원검내로 봉굴처변하사 사회 불가사의 신녀가사 후대지에 하니 개하소의 군신예 변만 백천만억 하나 사세계하고 매일세계에 백천만억 신하며 매일세계에 도백천만억이 나야 연기염삼보하며 영리생사하야 지혈받나기나 단여 불법정예 소위선사는 일모힐적과 일사 일진가호 호발허라도 아첨도 탈라야 사획들이 하오리니 주원세조나 부리후어 학급중생으로 위력하소서 여시삼백불은 아대아 주원세조나 부리후어세 학급중생으로 위력하소서 이시에 아브리에 찬시장 보살은 하사대아 선제선제라 호조여에 한예라이 능흥흥흥승치구 험검내로 파롱서원하야 콘도장필라고 육중보리하니 이라이 이시에 불모마야 부인의 공경합장하고 먼 시장보살은 나사대의 승자여 연부중생어의 조합차별과 도수보험어 안기사군나고 시장리 탑은 나사대의 천만세계와 내가 국토에 홍유아 지역하며 홍무아 지역하며 홍유여인하며 홍무여인하며 홍무아 불법하며 홍무아 불법하며 내지 성문벽집을 도여 구월여 시안이 비단지여기 제포와 일등한예다 엠마야 부인이 중백보사라사대 자원문문은 연부재보로 소가 막채하라 아니다 지장리 탑은 나사대의 승모는 유언청소하소서 조설지에 니다의 불모백구르한 나사대의 완성단은 설하소서 이시에 지장보사리 백성은 모안나 사대의 남여 부재여 이제 본명오여 시안이 양녀중생이에 부올요 본모하고 억지살 사행하며 당타 무관지여 가야 천만억급을 구출무기하며 양녀중생이에 출발신열하거나 해방산보하고 불경총경하며 역당타여 무관지여 가야 천만억급을 구출무기하며 양녀중생이 양녀중생이 침손상조하고 정녀성리하여 하하 카란네에 자행업력하고 혹살 혹해하며 여시등배는 당타 무관지여 가야 천만억급을 구출무기하며 양녀중생이 이작산문이나 신비산문하여 파용상조하고 기광비기하며 이배기율하고 정적조악하며 여시등배는 단타 무관지여 가야 천만억급을 구출무기하며 양녀중생이 투절상조하여 재물군미와의 음식의 복을 해지 일물이라도 불려 체전한 당타 무관지여 가여 천만억급을 구출무기한 날이다 지장보사리 백구름 나사대 성모이시여 양녀중생이 자학녀아 시제 한녀당 타워 무관지여 가여 구장 정고라도 일년부터 갈디디따다 나야 부인이 충백 지장 보살은 나사대 아웃남 형님 무관 지옥이니까 지장 보살이 백구름 나사대 성모이시여 제요 지옥이 제 대천리 산지네 한리 기대 지옥이 의일 십팔 소여 자유 백하나 명호 각별하며 자유 천백하나 영자 각별하나 이다 무관옥자 는 기옥성의 주자 팔만 유리여 애기성의 유철이며 구는 일만여 승사에 허취하여 소여 공갈하며 기옥 성중의 제 호기에 상연하며 명호 각별하며 동네 일로 가이며 악말무가니 이리라 기옥은 주자 팔만 천리여 옥장고는 일천리에 로데 실시 철이라 항화 철하하며 산하 철상하며 철 사철 구가 도와 지추 가야 옥장 기상 을 동서 이주 하며 옥중의 유상하니 변명이 만만디라 일리네 수제하대 작전기시니 변화만 상압구 천만니 수제하대요 간작인시니 만상상하니라 중업소감으로 백보 여시하며 어째 천니니 아비 수중고 알세 선백 야차와 크기 악디가 구하여 검하고 안나 협황하며 숙부 동절하 주장 연첨 하고 유부 야차하여 십대 철극 하고 중재 인신 나대 오악 주원 구배 와 호악 충북 배 하야 호공군집 하고 혹시 상상하며 요구 철렁하여 단지 이엔 모액 하며 부유 철사하야 도 재재 엔소 하며 백지 전래 시 상정 하며 발설 격려 하고 다해임 하며 양동광구 하고 양철 전신 나야 만사 만생 하나니에 헉감리시라 동경 억급하여도 구출무기하며 차게 계시야 계생타게 하고 타게차게 하며 전기타방하며 타방계시야 난 전전상기라가 차게 승모야 환부일이 하나니 무관제부는 기사여시니 다해 오해 호사엇감하야 고침무가니니 하덕니에 위하여 일자는 일야 숫자야 이지국수에 부시관절하니 고침무가니여 희자는 일이니 흥만하고 타인도 흥만하고 고침무가니여 삼자는 안지기 처분과 응산안경과 디마그차과 역자와 탕가 철망철선과 철저철마를 생년악수하고 영철요신하며 기탄철만하고 가름철주하야 종령계급을 순하유타라 또 고쳐 상년하야 하객무간단한 이 고침무가니여 사자는 풀물남자여행과 광로의 적과 노유귀청과 홍역호와 귀한 옥천 높게 하며 제 행흑감을 실동수지한 이 고침무가니여 오자는 약타척하며 여왕 초입시로 지백천급이 일일일야에 만사만생하야 구일령감잠조나에 부득하고 집이 없지니라에서 당덕수행 난나니 입차연면으로 고칭 무가니니다 지장보사리에 백성모한 나사대암부간 지옥을 요설려 시은니와의 약강설 지옥지기 등명과 급제고사하야 지옥지기 등명과 급제고사하야 영설버젠 하나에 담아야 부인의 문이 합구수 합장하여 정례 이태하니다 희시의 지장보살마사디 백불은 하사대야 세조나 하순부월여래 위신욕고라변 백천만억세계에 부인시의 신령하야 후발일체옥보중생하니 약비여리 뒤저렸고 면족불렁자 역시 변나로에서이다 아금에 아흥봉불부처하오니 지하이다 성불리대해 육도중생을 경경해탈하오리니 유안세조나 안원불후려하소서 이시야 불고치장보살나사대 일체중생의 미해 해탈자는 성식무정하야 악서경업하고 선서결과하야 윗선위악으로 축경위생하며 윤전노도하야 전부휴식하며 공경진 그토록 멱장난엄미야 희망의 장시장 누가라 탈입장출이라도 후보존망한나니 시대에 등대로 알호땅문념이라도 여기에 필시왕문한대 구급중서하여 강도지배하니 오보하려니 여설시여시에 해중예아 유일보살마살 한미명은 정저지왕이라 불부하나사대 세조나사대 세조나의 지장 고사리누어 그 아비래로에 각발하원 희완대 금몽 세조나의 흥근 찬탄이었나 너희가 유한 세조나 안약일 슬지하소서 이시에 세조나의 고에 정다지왕 구살나사대 대제청제청하고 선사념지하라 오당이여하여 군별내설하니 에라 내 왕 과거 무량 성지에 나유타불가설급에 이시육을 아시니 헌는 일체제 성취여래 공병정지 연행저선사 세간에 무상사의 주의전 구천인사 하 볼세조 니신이라 기불 순명은 용반거아이네 이 출가시에 위속 구강하야 엘일 구강어라 위우 호대동행 십선하야 요희중생니신이 기행궁해야 소요인민이야 다중중하 건널 희황이야 방설방편할세 희황은 바른하대야 조설벙불도 하야 당도 시계하야 영사무여 하리야 하고 유랑은 바른하대야 구을선도 제고하야 시알락하야 덕지 보디 한명하 정기원성불 조설벙스 희황 희황 하니라 해불고 정자제왕 보살 아사대 희황니 파르나야 허성불 자는 주어 길체지성 흥취 여래 시오일 왕니 파르나야 영도제고 중생 하고 우원성불 자는 주어 치장 강보사리의 신이라 부가의 과거 무량아 성진급의 유불출세하시니 명은 청정년나모학렬의 신이라 기불성명은 사시급이니 상법기종의 유일라 한나야 복도 중생할세 차교와 가라 유일려 힘나니 자활광목이라 순시공약은 늘 아하니 문지하대 조건하던고 광목이 다 끝났대 대하희모방지에래 차부구갈한대 이제암 모생처 하체니라 나하니 문지하사위엔 청강하야 경강폭규모하하니 탈체 악체하야 수어 극대고 그건날라하니 공강목은 어디암 모재생이야 착하행어 위안대야 금제 악체하야 수건 대고 광복귀에 타발라모 수어 습언유어 식당의 별지 속하야 속시읍별에 다시 기사하대 혹초혹자하야 자정식당하니 기기명소하며 천만부배단에다의 존자는 참인 나사여 아예 구하소서 나하니에 민지하여 휘작방편하사군 광목은 낫대여가 지승으로 염청청영황 모여대하군 겸소하영상하며 천만부배단에다의 광복귀에 문의하고 조사소에 하야심에 화풀상에 공양치하고 불공경심으로 비헌천내하더니 어얼하여야 여야 몽정불신하니 금생황요하여 수미산하시며 방태광명하시고 아이고 광목하사대에 유모불구하사 당생여가하여 자각기하니며 축덕은 설하네라 기억하네야 갓내야 비생일자하야 빛만삼밀 이네 언설라야 개수비여 아파보고 광목하 대생사분으로 가포자 수라 우시여 모다로 구처 안명하여 차별력으로 누타대야 지옥이러니 몽붕여하야 당독수생이네 위하천니니 효부담형이네라 수년이 심삼해 갠랑악도하니라 여하유아 할게 하야 응어탕년고 광목이 품설라거지 몸 후에 아야 경렬 비제하며 이백비자하대 기예시에 암모힌대 앞집원제한니네 작가 행급하야 타우 악도리가 이자 다 끝나대 이에 살생 헤매이여버라 수보레하니 약비용고 가야 구발론하니며 이시역고로 아미하베탈리네라 광목이 무는 하대 지옥치복이사원하 가야 이자의 탑은 나대 지옥지사 느안풀인 칭설리라 백천세중예 족백낭정인이라 광목기에 무는 하부지로 하야 이백곤개하대 원아 지모영탕기요 고아가사 별시삼세하고 느안갱무중재하 금여학도하소서 시방기불은 자에믿나 한사청하위모하야 소벌광대수원하소서 학교가 무형리삼도하 급사청관 히지혜인지신하야 영거볼 수자면 문화장금일후로 대천정년 한복렬의 상전하야 각구백천만의 급중예야 공유세계의 소유지옥가 그 사막도하제 고중생의 소원구발하야 영리지옥 각체축생아기 등고하라 시체부등기의 인성불경연화 합방성정가하니다 알선에 구문청정년나무 왕렬에 지설리라 이곳이월광포가 여대자민으로 선덕미모하야발 혜주시대원일세오관하니 엽모시에 삼세필하며 사차보예하고 생리벙지바야 수년백세하고가 시구구에는 땅생무국토하야 숭형은 불가게 급이라 후숭불가하야 광도인천나대 수여항하사하 신이라 불고정자 제왕하사대 이시에 나한으로 복도광목자는 주읍무진에 보살이시요 광목목자는 저 해탈보살이시요 통곡여자는 저 시장보살이시니라 과거 구원급종에 여시자 빛나야 발항하여 원하야 광도중생하니라 미래세중에 광목자 양유남자 흥믄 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 진이 흥믄 흥믄 흑부음식으로 의시봉사자는 미래 백천만거 급증야 상계제천나야 수습료락하리라야 천복지에나야 하생인간이라도 유백천거월 상위제왕하여 영어숙면님과 번말리라라 정자체왕하여 시치장보사리에 요여차 불가사에 대위실녀가야 황리중생하나니에 그 던제포사르 안당기시경하여 광선유포하라 정자체왕이 백불안하사대 세조나움불부려 소서야뜬천만억 보살마사리필릉성불위신하사 강연시견하여 허엄무제에 충생하리다 정자체왕보사리 백세존리하시고 합창공경하시며 장례이태한 히라이시에 사방천항에 구종작기하여 합창공경하구 백불안하사대 세조나에 지장보사리여 구원급내에 반려시 떼오나 떼오나 지금에 유도미절하여 경발광대수원이시니까 휴원세조나 위야등설나소서 불고사천항하사대 선제선제라 요금에 휘흑은 미래하 현재 천인중등하 황기기구로 서알지장보사리여 사빠세 엄부제 내 생사 도중에 다해 구발하여 도탈일제고 중생하에 방편이사하리라에 사천항이연 하대 유한세조나 은여 용문하나에 다해 벌고사천항하사대 시장보사리여 구원급내록 지우검에 도탈중생하대 희미필어나야 자민차세에 고해중생하며 다감기대 무량급중에 희만부단일세 이시지고로 후발중한 하니에 여시보사르 안나에 사빠세계연부 제종에 백천만억 황편으로 위해 교화한나니라 사천항하 지장보사리여 양녀살생자 하며 설수 행담명보하고 야구절도자 하며 설빙군고초보하고 야구삼자 하며 설자 허분항보하고 야구약구자 하며 설근속투제행보하고 야구해방자 하며 설무설창구보하고 야구신해자 하며 설초룡용자보하고 야구관림자 하며 설속구원검보하고 야구 음식무더자 하며 설계 가림병보하고 야구 정녀차정자 하며 설경광상명보하고 야구 배역구어모자 하며 야설전지지오사라고 야구 야구 소산잎목자 하며 설곽미채사보하고 야구 천우보모 악덕자 하며 설반생편달연수보하고 야구 망통생충자 하며 설곽육군니보하고 야구 해방삼보자 하며 설멩롱노맛보하고 야구 경덕만교자 하며 설령척도 보하고 야구 팔룡상중자 하며 설곽윤회지옥보하고 야구 구호배밤 부성자 하며 설령척추생도 하고 야구 타왕참착상생자 하며 설륜해제삼보하고 야구 파괴범죄자 하며 설검수기야보하고 야구 비리해영자 하며 설수구근전보하고 야구 한망공고자 하며 설비사하천보하며 야구 양설두란자 하며 설무설백설보하고 야구 사견자 하며 설변지수어 생보하니니 여시덩현부제 중생어 이심구여 악서결과 백천보왕을 금조약설 하나니 여시덩현부제 중생어 역감차별을 지장보사리 백천방편으로 한찌협마는 시제중생니 순수여 시덩보하고 호타지여 하야 동경검수하되 무효출기 하나니 시고로 혀등안 호인호국하야 무병시제중거버로 이혁중생 이혁중생 개하라 사천왕님 우리의 재료빈 다 나고 합척니태 하나니라 나니라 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 나니라